পুরাটা তুলতাম আইছি, হুটকি শিরা খাইতাম। আসসালামু আলাইকুম। এখন কিতা তুলতাম আমি নিজেও জানি না, বা শুনো। আলহামদুলিল্লাহ, ভালা আছি। লাউ আইছে। বিসমিল্লাহ। তো আপনারা ভিডিওটা দেখবা। লাউ, আমরা নিজর আতে রোয়া লাউ গাছর আগা পাতা আনিয়া হুটকি শিরা রান্ধাম। বুঝো না? তার একটা ভিডিও। কিতা করতাম না, এর বাদে পয়লা বাংরা মাগা, লাউ হইও হলাইছে, ওই হিবিটা আইছে। না। তার একটা ভিডিও হয়ে হইলাই। হুটকি শিরা তুলছি না, আজকে প্রচুর কাম হইছে, ধান ফালাইছি, এরপরে ধানর জাগা ওখান ঠিক করছি, তা অনেকটা। আগামীতে সামনে ভিডিও হলো, বড় ভিডিও, লম্বা ভিডিও করমু, তেও আপনারা দেখবা। ভিডিও মাহির লগে মাততাম আর ভিডিও করলাম আমি। এবার গ্যাসর ভাত বইয়া থুইয়া গেছি, বিলাই ইটা যেতা করে রাখি, গর্দনাত ধরছি, ইটা লড়ের না। ইটার শাস্তি, ধরলে আর লড়ে না, সব সময় দুইটা ব্রেক মারে পাওর কান্দাত, ওলান অবস্থা তার। অনকু তারে ধরছি গর্দনা। ঘুমা, ঘুমা। এরে। তার মা নাই তো নানি, আর হে যেতা মনে হয় অতা করে। ইলান আছে নি কেউ? হেও এনর কান্দাত যাইবো, মাহির কান্দাত যাইবো, নুমানর কান্দাত যাইবো। তো কালকে বাকইরা দিছি মশারির তলতনে। তো ওটার মাঝে সোফাত আইয়া মাহির ওটার মাঝে ঘুমাইছে। রাইত। ওটা আছে, তাই ফেলিয়া থইছে নানি। আর ওটার মাঝে ওটারে লইয়া তাই ঘুমাইছে। দেখলা, কিলা তাই একটা অবস্থা। বেশি সাতাইলে। গর্দনা দুইও হইয়া দিছি। ঘুমাইবো, ঘুমাইবো, সারা রাইত আখতা মারি দিয়া আছড়া, আখতা মারি দিয়া আছড়া। কইতা পারলাই নি, ঘুমর মাঝে তার উপরে পাও আত পড়ি গেল বালা কথা। এক জরা পাও পড়লে যে আছড়া মারে। আর তোমারে খালি ইয়ে করবো, এক জরা করলে খালি ইয়ে করবো। আর যেতা পায় ওতা দি খেলাইবো। পাওর বুড়ি আঙ্গুল দি খেলাইলে। ওলা। মাহি কিতা, মাহিরে কিতা করে? মাহিরে আছড়া মারি ধরে। মাহি খাওয়াত পড়লে তাই পাও ধরে। তো তাই শিখরায়। দৌড়িয়া গেলা, কিতা অইছে, বিলাইয়ে সঙ্গল মারি। তো তানরে আজকে আমরা রাজাই তুলে ঘুম পাতাইছি, ওখানো ঘুমাইছে তাই। পুতুলর কান্দাত ঘুমাইছে, ইটারে কিমান তো আছড়াইছে। খালি অতুতা করবো, অতুতা করবো, খালি।